마오카이는 항상 유미를 만만히 본다. 유미도 밟으면 꼼짝한다고 바루스와 나는 나무 버릇을 혼내주었다고 생각했다. 버릇이 고쳐지지 않은 나무는 외부 세력을 통해 우리에게 복수하고자 했고 성공했다. 한판 동안 바루스의 화살과 나의 양양펀치는 타겟팅 수준이었다. 바텀 차이. 내 큐는 빗나갈 줄을 몰랐고 지금은 바람과 같이 늘 내 곁에 있으니 라는 대사가 떠올랐다. 멋진 유니 플레이에 사일은 반한듯했다. 호감작을 잘한 사일에게 타준 나는 슈퍼플레이를 도와주는 제7의 아이템이 되어있었다. 게임은 승리하였고 바루스 넌 훌륭한 집사야. 도장 쾅!